안녕하세요. 화경사주 상담가 선음동입니다. 반갑습니다. 기사를 보다가 이 농구 선수 허재 아들 허웅, 그 허웅 선수가 좀 여자 문제 때문에 기사 뜬 거를 어제 봤어요. 어제 보고 그 두 번의 낙태와 좀 안 좋게 흘러간 부분들 때문에 좀 문제가 있는 것 같아서 이 허웅 선수를 한번 이 문제가 일어나게 된 어떤 이유를 판단하기 위해서 신점으로 이 허운 선수를 한번 바라봤고, 그 부분에 대해서 저의 개인적 견해와 생각, 판단, 지금 이런 구설수, 이런 문제점이 일어나는 이유에 대해서 판단한 부분들을 이야기 드리기 위해서 이렇게 영상을 촬영하고 있습니다. 허웅 선수 사진 바라봤을 때 우선 이분은 여자로 태어났어야 돼요. 원래 성별 자체가. 팔자 자체가 이게 여자 팔자인데 이분은 독특하게 이분 뒤를 돌아봤을 때 제가 항상 이 연예인이나 유명인들 신점으로 사주 봐드리는 부분들 영상 올리면 이분의 뒤에 존재하는 조상신을 판단하게 되고 그 조상신을 명확하게 판단하게 되면 유전적으로 내려오는 그 성질들이 있어요. 조상의 팔자 안에서. 이 허웅 선수는 뒤에 조상신이 이제 여성의 성질인데 기생, 어떤 이런 업적인 부분들이 기생의 팔자를 타고난 흐름으로 살아온 조상신이 뒤에 존재한다. 이런 분들은 우선 살로 따지면 도화살, 뭐 매력 있는 살들이 굉장히 존재하죠. 이 허웅 선수는 이런 매력, 그러니까 뒤에 조상신이 기생의 흐름으로 느껴질 때는 첫 번째로는 우선 매력이 있다, 인기가 있다라는 부분들이 있고, 기생의 성질이 보이는 조상님도 스님이랑 좀 비슷하게 한 사람한테 정착할 수 있는 여성, 남자의 입장이면 한 명한테 정착할 수 없는 팔자예요. 팔자. 그리고 이분은 우선 여성이라는 존재가 내가 정착하기 위한 존재가 아니라 흔히 말하면 즐기기 위한 그냥 내 경험에, 내 과정 안에 내가 이득을 얻을 수 있는 과정 속에 필요성이 있는 사람과 교제를 하지 그 필요성이 존재하지 않을 때는 과감하게 정리하는 사람이기도 합니다. 그거는 어떤 이분의 성격이 아니라 팔자가 그래요. 한 사람한테 정착하기 힘든 팔자예요. 이런 조상신이 뒤에 기생이 보이는 분들은 한 사람한테 정착 못 합니다. 그리고 우선은 이제, 어, 근데 이분은 이 기사 나오기 전에 제가 미리 봤다면 지금 이런 상황으로 일어날 확률이 높은 얘기들을 많이 했을 텐데, 팔자대로 흘러가는 거죠, 팔자대로. 이 기생의 흐름인데 뒤에 칼이 있어요, 칼이. 날카로운 칼이 있습니다. 그 칼을 좋아하는 여성들이 접근한다, 이분에게. 그러다 보니까 이 허웅님은 지금 이런 구설수가 나오기도 했지만 앞으로의 여자와의 관계는 요번에 일어난 이런 구설수가 있듯이 여자와의 어떤 합은 굉장히 좋지가 않아요. 계속 반복될 거예요. 근데 그 반복 안에서 그냥 구설수로 끝날 수도 있는 분들이 있고 이게 어떤 되게 극단적인 상황으로 흘러갈 수도 있는 상황으로 연출될 수 있다. 정말 재수없는 여자를 만나게 되거나, 그러니까 재수없는 여자라는 거는 이분과의 관계성에 있어서 이 허웅 선수는 절대 한 사람한테 정착할 수 있는 사람이 아니란 말이에요. 그러면 그 정착할 수 없는 상황이 펼쳐졌을 때 상대방이 어떤 감정 상태로 이분에게 어떤 액션을 할 수도 있고 이 액션 속에서 이 허웅 선수가 또한 어떤
액션을 할 수가 있고, 칼이라는 거는 굉장히 양면성이 존재하는 도구인데, 칼이 이로운 도구이기도 하지만 굉장히 무서운 도구이기도 합니다. 이 허웅 선수는 이 선수 뒤에는 칼이, 날카로운 칼이 존재한다. 그러면 이런 분들은 자기 감정 조절이 안 돼서 잘못하면 살인이라는 것도 할 수도 있는, 흐름으로 갈 수도 있는 퍼센테이지가 있다. 감정의 조절에 따라서 굉장히 위험성이 있는 거죠. 그게 아니라면 이 칼이라는 도구는 이로운 형태로 따졌을 땐 이 칼이 필요한 존재들이 있어요. 무언가를 끊어줬으면 하는 흐름들을 가진 부분들이 있는데, 이 허웅 선수는 우선 뒤에 조상 신이 기생이 한 분이, 기생이 존재하시는데, 이 기생의 조상은, 허웅 선수는 이제 이분의 어머님 쪽, 이제 허재님의 라인은 이분의 동생인 허훈님이 이제 허재 선수와의 라인이에요. 아버지와의 라인. 근데 이분은, 허웅 선수는 어머님 쪽 라인인데, 어머님 쪽의 할머니, 그 위에 할머니 쪽, 조상 쪽에 기생이 존재한다. 그 기생은 강원도 양양, 속초, 강릉 이쪽 태생이시거나 이쪽에서 활동하시거나 하는 분의 흐름으로 저는 명확하게 판단이 된다. 이게 뭐 신점을 보신 분들도 있고 신점이라는 거를 자주 보시는 분들도 있는데, 이 무당들이 우리가 이제 가장 놓치는 부분은 뭐냐면, 내담자가 상담을 받으러 오면 이분의 뒤에 존재하는 일반인이 보이지 않는 부분들은, 이 역할을 가지고 있는 분들은 명확하게 설명을 해드려야 돼요. 명확하게. 이분의 조상신, 이분 뒤에 존재하는 내 팔자와 유전적으로 비슷하게 흘러간 조상신, 뒤에 붙어 있는 조상신을 명확하게 설명해 주셔야 이분의, 내 뒤에 조상은 이런 흐름이고 이런 팔자고, 그러니까 나도 이런 유전적으로 흘러가는 부분들이 있으니까 이런 거는 좀 조심하고 이런 거는 좀 내가 좀 알고 가야겠다. 이런 거를 알려줘야 되는 게 무속인들의 역할이에요. 근데 이런 얘기는 계속 다른 영상에서도 제가 반복하는데, 그냥 극단적인 그냥 조상. 어떤 조상이라는 게 아니라 그냥 조상에게 너 기도 올려야 된다. 조상에게 굿 올려야 된다. 뭐 제사 올려야 된다. 이런 걸로만 얘기했을 때는 이 조상이 아버지 쪽 조상인지 어머니 쪽 조상인지 명확하게 알려주셔야 되는데, 결론은 모르는 거죠. 아는 게 아니라. 그걸 못 느끼는 거예요. 못 느끼는 것이기 때문에. 제가 이거 무편집으로 계속 올리다 보니까 얘기가 좀 반복되는 것도 있고 좀 겹치는 부분들도 있는데 양해 부탁드리고, 저는 누군가가 촬영해줘서 이렇게 올려주고 하는 게 아니라 제가 직접 다 하다 보니까 시간적으로도 그렇고 제가 좀 여건이 제한적이다 보니까 그냥 이거 라이브처럼 계속 영상을 촬영하고, 제가 이제 좀 막아뜨는 부분만 커트하지 그 외적인 거는 계속 올리니까 반복되는 부분들이 있으면 좀 양해 부탁드리고요. 귀인을 만나려면 이분이 만나는 여성의 성질은 우선 바꿔야 돼요. 팔자가 비슷한 사람들을 자꾸 만나려고 하는데, 그렇게 만나게 되면 이분에게는 계속 구설수나 문제가 일어날 확률이 높다. 그렇기 때문에 결론적으로는 여자 보는 눈이 낮아요. 그리고 이게 뒤에 할머니가 이게 기생이라는 조상신, 기생의 역할을 하는 조상신이 느껴지기 때문에 이분이 어떤 여성을 만나려고 할 때 뭐 밤일을 하는 분들이거나, 아니면 어떤 술과 관련된, 아니면 유흥, 아니면 굉장히 좀 음지에서 일하는 분들에게 끌릴 수 있는 본능적인 게 있죠. 이분에게는. 이 사람이 무언가 기대고 싶어 하는 분들은 직업적으로 음지에서 일하는 분들에게 굉장히 끌리는 것 같아요. 이분에게는. 이런 부분들은 뭐 기사를 통해서 본 것보다 이분의 성질을 보면은
이유가 성립이 되죠. 왜 그런지, 왜 그런 여자를 만나고, 왜 이 사람은 이런 구설수가 생기고, 왜 이 사람은 거기서 무언가를 이렇게 행동하고 하는 부분들은 다 이유가 존재하는데, 이분은 우선 명확하게는 여자 보는 눈이 유전적으로 좀 팔자대로 어느 하나의 포커스에 맞춰서 여자를 만나려고 하는데, 그렇게 만나려고 하다 보면 이분한테는 계속 불리한 일들만 일어날 수밖에 없어요. 이거는 어느 특정적인 날짜, 뭐 몇 년도, 몇 월 조심해야 된다 이런 개념이 아니라, 이분이 여성을 바라보는 눈, 내가 만나야 될 여자의 팔자는 조금은 바꿔야 된다라는 거, 개선해야 된다라는 거. 내가 혈액형 A형에 굉장히 관심을 갖는다면 B형이든 O형이든 AB형이든 만날 수 있는 여지를 둬야 된다라는 예시를 설명드리면 좀 이해하실 것 같은데, 이분의 결론은 여자 보는 눈이 낮기 때문에, 그 상대방의 여성이 매력이 없다, 잘못됐다 이런 개념이 아니라, 이분이 만나야 될 여성의 성질이 하나의 성질로 고집 부리는 부분들이 있다 보니까, 그 부분을 개선하지 않으면 이분은 뭐 내년이든 지금 일어난 이런 흐름들의 사건이나 사고들이 앞으로 계속 일어날 수밖에 없는데, 극단적으로 더 위험한 상황이거나 안 좋은 상황으로 뉴스나 구설수에 오를 수 있는 부분들이 있다. 그 부분에는 감정 조절이 안 되는 상황에서는 진짜 살인까지 갈 수도 있는 위험성도 존재한다라는 이야기 드리고 싶습니다.